నెల్లూరు జిల్లా సుల్లూరుపేటలో 3 రోజుల పాటు జరిగిన ఫ్లెమింగో ఫెస్టివల్ ముగిసింది. పక్షుల పండుగను తిలకించేందుకు ఏపీ, తమిళనాడు, కర్ణాటక నుంచి భారీగా పర్యాటకులు తరలివచ్చారు. పర్యాటకుల కోసం ఆర్టీసీ అధికారులు ప్రత్యేక బస్సులు ఏర్పాట్లు చేశారు. తాడా మండలం భీమురివారిపాలెం పడవలవారి రేవు వద్ద బోటు షికార్లతో హోరెత్తింది. ఇటీవలే సంక్రాంతి పండుగను పెద్ద పండుగగా ఘనంగా జరుపుకున్న ఏపీ ప్రజలు తాజాగా ఫ్లెమింగో ఫెస్టివల్ ని కూడా అలాగే జరుపుకున్నారని మంత్రి సోమిరెడ్డి చంద్రమోహన్ రెడ్డి అభివర్ణించారు. చివరికి సూళ్లూరు ప్రాంతం చేరుకుంటాయి. ఈ సందర్భంగా సూళ్లూరుపేట, తడ, దొరవారి సత్రం మండలాల్లో ఫ్లెమింగో ఫెస్టివల్ నిర్వహిస్తారు. ఈసారి కూడా అధికారులు అందుకు అవసరమైన అన్ని ఏర్పాట్లు చేశారు. రాష్ట్ర ప్రభుత్వ ఆధ్వర్యంలో 3 రోజుల పాటు అధికారికంగా ఫ్లెమింగో ఫెస్టివల్ ను నిర్వహించారు. ఇందుకోసం బాబు సర్కార్ 3 కోట్ల రూపాయలు మంజూరు చేసింది. మంత్రి సోమిరెడ్డి చంద్రమోహన్ రెడ్డి చేతుల మీదుగా ఈ కార్యక్రమం ప్రారంభమైంది. లండన్, రోన్ ఆఫ్ కచ్ ఇటువంటి దేశాలందరి నుంచి వేల కిలోమీటర్ల ప్రయాణం చేయటం, ఇక్కడికి రావటం, నేలపట్టు ప్రాంతానికి రావటం, మళ్ళీ తిరిగి అక్టోబర్లో రావటం, మార్చిలో వెళ్ళిపోవటం, ఎంత ఆశ్చర్యంగా ఉంది. మనం ఏదో యాన్యువల్ హాలిడేస్లో ఫ్యామిలీతో కూడా పిల్లల్ని తీసుకుపోతాం, వాళ్ళకి ఎగ్జామ్స్ అయిపోతే గోవాకు ఎక్కడికో తిరిగిపోతాం, అది పోయి మళ్ళీ వస్తాం. అట్లా అవన్నీ ఇక్కడికే రావటం, మన జిల్లాకి, మన రాష్ట్రానికి, మన సుల్లూరుపేటలో నేలపట్టు ప్రాంతానికి రావటం, అది ఈరోజు ఒక పండగగా చేసుకోవటం ఆశ్చర్యకరమైన విషయం. ఏపీ నేతలు ప్రభుత్వ ధనాన్ని దండుకుంటున్నారని ప్రతిపక్ష నేతలు విమర్శలు చేస్తున్నారు. ఫెస్టివల్ కు 3 రోజుల ముందే పనులు ప్రారంభించడంతో నాసిరకంగా జరుగుతుందంటున్నారు. కమిషన్ల కోసమే ప్రతి ఏటా కోట్లాది రూపాయలను ఫ్లెమింగో ఫెస్టివల్ కోసం వెచ్చిస్తున్నారని ఆరోపిస్తున్నారు. టూరిజం అభివృద్ధికి స్వదేశీ దర్శన్ కింద 65 కోట్లు వస్తే వాటిలో కూడా టీడీపీ నేతలు కమిషన్లు నొక్కేస్తున్నారని ప్రతిపక్షాలు ఆరోపిస్తున్నారు.